guys, welcome back to a Killer King channel. ఈ వీడియోలో మీకు చెప్పబోతున్నాను యూట్యూబ్ లోకి రింగ్టోన్ ఎలా సెలెక్ట్ చేసుకోవాలి. ఇంకా ఆలస్యం ఎందుకు స్టార్ట్ వీడియో. యూట్యూబ్ ఓపెన్ చేసుకున్న తర్వాత యూట్యూబ్లో కొట్టాలి మీ ఫేవరెట్ సాంగ్స్. నాకు తెలుగు సాంగ్స్ అని టైప్ చేస్తున్నా ఫ్రెండ్స్. తెలుగు సాంగ్స్ అని టైప్ చేసిన తర్వాత సాంగ్స్ వచ్చినప్పుడు సాంగ్స్ కిందికి పైన చేయండి. నాకైతే ఈ సాంగ్స్ కావాలి, ఏదైనా ఒక సాంగ్ సెలెక్ట్ చేసుకుంటున్నాను. బ్రేక్. ఇప్పుడు సాంగ్స్ రన్ అవుతుంది. ఇప్పుడు మీకు షేర్ బటన్ ఓపెన్ చేయండి. షేర్ బటన్ అన్నక్కడ విడ్ మ్యాట్ దాని మీద క్లిక్ చేయండి. క్లిక్ చేయగానే మీకు విడ్ మ్యాట్ ఓపెన్ అవుతుంది. విడ్ మ్యాట్ ఓపెన్ అయిన తర్వాత సాంగ్స్ పైన కింది వీడియోస్. ఇప్పుడు వీడియో పెట్టాను నేను. సాంగ్ వీడియో. ఇప్పుడు నేను సాంగ్ సెలెక్ట్ చేసుకున్నాను. ఇప్పుడు సాంగ్ డౌన్లోడ్ అవుతుంది. సాంగ్ డౌన్లోడ్ అయిన తర్వాత ఇప్పుడు మనం ఎంఐ మ్యూజిక్లోకి వచ్చేద్దాం. ఇప్పుడు మ్యూజిక్ ఓపెన్ చేసుకున్న తర్వాత నో డాన్స్ మ్యూజిక్ ఉంది. మ్యూజిక్ అయితే వచ్చేసారి ఫ్రెండ్స్. ఇప్పుడు మీరు ఇంతే ఫ్రెండ్స్. ఈ వీడియోకి మీకు ఇంకా పెట్టుకోవచ్చు మీరే. ఏం చేసావే మబ్బులను పువ్వుల్లో తడిపి తేనె సడిలో ముంచేసావే గాలుల. సబ్స్క్రైబ్ మై ఛానల్, లైక్, షేర్, కామెంట్ తప్పక చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో. నెక్స్ట్ వీడియోలో